নিয়ার আর রিয়ার যেরকম করছো না, ওই রকমই আছে। ঠিক আছে, আমরা শুরু করলাম। কাট্টুশালীর সামনেরটা না, পিছনের ছবিটা। ওই যে বাইরে। কাট্টুশালী গ্যাং। হ্যাঁ, হ্যাঁ। ওইটা আর ইয়ে করো। उनका चैनल है, नील मिटी है। কল্লা হড়াও হে, নিচেদি দাবাও হে, কল্লা তো আর মুখ উল্টা করে রাখি দেয়, আমরা ঘুরু ঘুরু। কিছু যায় না। এইটা ঠিক। আপনারা কি ঠিক মানুষে তুকাইয়া বার করবো? বার করবো। কোথায় ছিলাম আমরা, কোথায় আছি? ঠিক। সাদা বিল্ডিং। ঠিক। আমরা কই যাইরাম ভাই? এই আর আমরা এই মুহূর্তে যাইরাম জগন্নাথপুর, আমরা রানীগঞ্জর কান্দাত একটা গ্রামো একটা খেলার ফাইনাল পুরস্কার বিতরণী, তো প্রধান অতিথি হিসাবে যাইরাম আমরা। লিমন ভাই, লিমন ভাই, মজা। সব আছি আমরা। আপনারা দয়া করিয়া ভক্ত বিরক্তর কারণ অইবা না। আইছি সবার লগে দেখা করবো। দয়া করিয়া প্লিজ, খেলা সবার দোকান, আর না হইলে যাইতাম কি? আদনানকে মঞ্চে আসার জন্য বিনীত অনুরোধ জানাচ্ছি। ওরে, হে আমার শেষ ভরসা, যেটি আমরা ছিলাম, তার বলে পেটো বিষে তুললিছে। ও মাইলে নোরা, তোর তো পেটো বিষে লোক লোক শুনে চাচা। হ্যাঁ? মাইলে নোরা হুচ্চা, হুচ্চা। কুতিটা আখেরি শীত তার আইছে, হে বার অইতো না, শীতে বলে বার অয় না। আমি তো না বারাইয়া পারি না, কারণ এই যে গাড়ি, ও যে আপনারা আইছি মাঠো, দয়া করিয়া জানাজা না করি আমার বিদায় দিন দেন, সুন্দর করিয়া। ও হইজার আছে তুমি মানে করলো, আমার হইলে ফার্নিচার দিলাম বলে সেগুন কাঠর, পয়লা দিন আনা বাদেও ভাঙ্গি গেছে ব্যাটারি। কইলাম, "ও, কল্লা কিতা ও রাব্বা?" কইলো, "না, না, দুনিয়া মনে হয় চুরা খাইলিছি। আমি তো বেটা অপশন থাকি মাল লই যাচ্ছি ধরো।" আচ্ছা, চিন্তা করো কথা। এমনও গছাইছে, কলজা করি ঘুরিয়ে গু। আরো দিকে ফার্নিচার ভাঙ্গিয়া নাই নিবার। অখন তাই আর আমার লোক, তাই আমার তো কইলজা পুরা করে খাইছে। অখন আর আমি তাইর লগে না, তাইরে আমি ছাড়ি দিমু যা। ও শীত গেলে গরম পুরা আইলে আমি ছাড়ি দিমু। আর রাখতাম না। কারণ অইছে, দেহর ভিতরে কইলজা গুর্দা ফুললা, কইলজা খাইলে তার বাঁচবায় কিলা? আর বাঁচা যায়নি। ও নিজে গান রচনা করছি, নিজে গাইছি। জীবন আমার ধ্বংস অইলো, খাইমু আজকে বিষের বড়ি। কইলজারুনের প্রেমে পড়ি, কাট্টুশ আলী যাইবা মরি। কইলজারুনের প্রেমে পড়ি, খাইমু আজকে বিষের বড়ি। নাইলে দিমু গলায় দড়ি। কাট্টুশ আলীর আহাজারি, থাকউক কইলজার হৃদয় জুড়ি। কইলজারুনের প্রেমে পড়ি, কাট্টুশ আলী যাইবো মরি। তবে অনকু না, শীত বাদে। অনে না, কোনো কথা জিন্দগি ইচ্ছা নাই। ইচ্ছা নাই, ইনো এক কথাবার্তা আছে। ইনো হাত উপরে দিয়ে, ওই তো বাজার পাইবো না। ডাকাতি এর বাদে আমার মামা হলো, শামসুল ইসলাম, তুই হলো না, পাওয়ার। এর বাদে আমার বাতি যাতে আমি এরা কইছি, একটা প্রতিক্রম লইছি, লইছেন না, লইছে কি? হ্যাঁ? বুঝছা? সাগেন্দির বাচ্চা, তোরা কোনো দিন কোনো কাম হয় না তোরা দিয়া। তোরা দিয়ে কোনো কাম হয় না। তার বাপ মাকে ভাঙারা কইছে, "বাবু, ভাই, আমার ভূত কুতারে দেখিয়া রাখিস।" আমি আসলাম মাথার কান্দা মরতে সময়। আর বিয়া দিন বাবার কান্দা মুখে, কেউ না কান্দে। আমার ওখানে দেখিয়া রাখিস। এ যে যা, যা, জ্বালা, জ্বালানি জ্বালা আমারে। এদিন রাইত কইলাম, "ও ভূত, দুধ খাও, গাইর দুধ, পুষ্টি।" দুধ কিতা করে জানো নি? বিষ মিশাই গেছিলাম। তো ও যদি রাইত মারি দিতাম পারি। তে আর সাতাইলো না, সাতানির বাস্ক। করছে কিতা জানো নি? কইছে, "আজি আগে তোমার বিশ্বাস কথা মনে করি না, ওটা।" মালিক বাতিল মালিক। ওই যে, ওই যে, গেছে কি? গেছে কি, গেছে কি, গেছে কি? তখন আসলে মূলত বিষয় হলো গাড়ি আপনার, ইয়ে? কোন গেল ঘুরাইয়া, রাত্রি গেল মিডিয়া। আর এই রাত্রে লাভ হইল, যারা গান দিয়ে দিয়েছেন, আগে ওরা গান দিব। সুপ্রিয় উপস্থিতি, আপনারারে অনেক অনেক ধন্যবাদ। এবং আজকে খেলার যারা অংশগ্রহণ করছেন, বিশেষ করে যে দল আসলে দ্বিতীয় স্থানে আসলাম, বড় কিছু না, বড় কিছু এলাকার অংশগ্রহণটা, যারা শুরু থেকে প্রথম রাউন্ড থেকে এখন পর্যন্ত খেলিয়া খেলিয়া আইয়া আজকের এই টুর্নামেন্টটা ফাইনালে নিয়ে গেছেন, প্রত্যেকটা দলের প্রত্যেকটা খেলোয়াড়ে আসলে অন্তর অন্তঃস্থল থেকে কৃতজ্ঞতা জানাইলাম। কারণ যারা প্রথম রাউন্ডে অংশগ্রহণ করছিল, প্রথম রাউন্ডে হয়েছিল থেকে দ্বিতীয় রাউন্ডে হয়েছে, দ্বিতীয় রাউন্ডে হয়েছিল থেকে তৃতীয় রাউন্ডে হয়েছে, সেমিফাইনাল, ফাইনাল, ওভাবে হয়েছে। এবং বিশেষভাবে ধন্যবাদ আপনারা যারা দর্শক শুরু থেকে শেষ পর্যন্ত এই খেলাটা উপভোগ করে আইছেন। এবং বিশেষ ধন্যবাদ জানাইলাম আজকে এই খেলার আয়োজক কমিটিরে। এবং বিশেষ ধন্যবাদ আমারে আজকে ইনো আনার লাগি। আনিয়া ভাড়া উড়া খাইছি, এর বাদে ভালা লাগছে, কিতার লাগি মনে হইছে জানেননি? মনে হইছে আপনারা আমার খুব বেশি ভালা পাই। আর ভালা পাওয়া, ওই, ভালা পাইয়া ভাড়া দুইটা আমার হইছে তারা। ওই, ভালা পাইয়া ভাড়া দুইটা খাইলে সমস্যা নাই। টাইগার বাম আছে, ইন্ডিয়া থাকি আনাইছি। ওগুলা লাগাইনি, লাগাইয়া খাইতে নিছে নি, লাগাইয়া হইয়া আমি বেরিয়ে হলাম, মাইলে নৌরি। স্বামী সমানে বাইরে তো দোস্ত। তাই কথা, স্বামী সমানে আগে বসে দিন, ক্লিয়ার হয়ে যাবি। আমি বলছি, জীবনেও নাই। তুমি মনে করো আমার বিরোধিতা নাই, তুমি শর্ম কথা বলি, আমার এখানে বলা যাবে। ইনশাআল্লাহ, নেক্সট টাইম যদি কোনো সময় ডাকো, আইমু আপনার লগে। আইতাম, মূলত আপনারা খুব বেশি বিনোদন করার লাগে, কিন্তু এই পরিস্থিতি দিতাম পারছি না, দুঃখিত। এবং যারা উপস্থিত মঞ্চ, অতিথিবৃন্দ সবাই অন্তর অন্তর থেকে শুভেচ্ছা।